นวากิงโกวาลาละด้วยปรุลิจมะเลปอเนาะอัมยูเมไลสุเยนวากิงโกละด้วยกวาลาลิจินโลยาบาเดนวาซิมิลาร์ซอฟต์แวร์ยิเลชิบาเดปอเนาะลุติมายมาอลอตเกอะต้องปุณีจาอะรอซิสโกปาเก้ทรีซาเน GNS 3บาคุมาซัตติงลีนาเมตูเรอะด้วยกะรอปาเก้ทรีซากะโปซินบีเยปอเนาะpacket tracer ကကျတော့ isis quani မှာထုတ်ထားပေးရပါတော့เนาะသူရဲ့သူထုတ်ထားတဲ့ device တွေကိုဘယ်လိုချိတ်ဆက်သုံးပုံမလဲဆိုတဲ့ဟာကိုဒီမှာတခါရဲ့လက်တွေ့လေ့ကျင့်လို့ရပါတယ်ဒီက cisco packet tracer ကိုဖွင့်လိုက်မယ်ပေါ့เนาะဒီကိုရောက်သွားပြီဆိုရင်ဒီမှာကြတော့ network device တွေရှိပါတယ် network device အောက်မှာမပါရှိလဲဆိုရင်ဒါက router ရှိရယ်ဒါကကြတော့ switch ရှိတယ်ဒါကကြတော့ hub ရှိရယ်ဒါကကြတော့ wireless device ပေါ့နော်နောက်တစ်ခုကကြတော့ security ရှိရယ်နောက်တစ်ခုကကြတော့ WAN emulation ရှိရယ်ပေါ့နော်သူရဲ့ဒီက network device တွေမှာဒီက high အပေါင်းနဲ့ပေါ့နော်ဒီကကြတော့ enterprise မှာကြတော့ဘာပါဝင်လဲဆိုရင် PC ပါဝင်မယ် laptop ပါမယ် server ပါမယ်ဒီက printer တွေ IP phone တွေ VoIP device တွေပါပေါ့เนาะဒီဘက်မှာ phone node TV ဘိုးတွေအကုန်ပါတယ်နောက်တစ်ခုကကြတော့ဒါကကြတော့ cable ပေါ့เนาะ cable မှာဆိုရင်လည်းဒီက copper တို့ copper straight တို့ပါတယ်ဒီကကြတော့copper cross တွေနဲ့ပါရပေါ့เนาะဒီကဒီမှာကျတော့ cable တွေပါပေါ့เนาะအဓိကတော့မှာကျတော့ဒီက device ရယ် and device ရယ်ဒီက cable ဟိုပဲအဓိက time မှာတော့မှာပေါ့เนาะအင်းဦးဆုံး and device ကိုတောင်းမယ်ပေါ့เนาะမာတင်နေဒါဟုတ်ဒီမျိုးလုံးမှဖြတ်လိုက်တယ်အဲလိုများစီတွားကျင်နေဆိုရင်ဒေါင်းနဲ့ပြန်သုံးမှသွားနိုင်မယ်ပေါ့နော်ဒီမှာဆိုရင် PC1 အဲဒီမှာဆိုရင် PC2 ဆိုမှအဲ PC နှလုံးကိုချိန်မယ်ပေါ့နော်ဒါကိုချိန်ကျင်နေဆိုရင်ဒီကဟာနဲ့ထပ်ချိန်လို့ရတယ်အဲဆုပ်ကျင်နေဆိုရင်တော့ဒါနဲ့သုံးမှပြန်ကျင်းလိုက်လို့ရရပေါ့နော်ဒီက PC နှလုံးကိုဆက်မယ်ပေါ့နော်ဒီမှာပြောရမယ်ဆိုရင်ဒီဟာအခြေခံ network ချိတ်ဆက်ခြင်းမှာဆိုရင်ဒီဟာ website မှာပေါ့နော်သူရဲ့ network ချိတ်နေအခြေခံနေတွေနည်းနည်းပြောပြထားတယ်ဒီမှာလောင်ဝင်မှာဖတ်လို့ရတယ်ပေါ့နော်ဒီမှာဆိုရင် network communication end တွေကိုသူညာနဲ့သူတုံးရမယ် cable တိုက်တွေမတုံးဘူးဆိုရင် network losing ဖြစ်တာရေ connection များရေဖြစ်တယ်ပေါ့နော်ဒီဟာဒီကခုနပြောထားတဲ့ cross over နဲ့တုံးရမယ် communication ပေါ့နော် cross over cable နဲ့တုံးရမယ် communication တွေကကြတော့ तू ကအမျိုးစားသူတဲ့နေရာမှာပဲတုံးလို့ရမယ်ပေါ့နော်ဘယ်လိုလဲဆိုရင်ဒီမှာဒီက cross over type ကိုဘယ်လိုနေရာမှာတုံးရမလဲဆိုရင် तू device အမျိုးအစားအတူတူချင်းမှာချိတ်ဆက်ဖို့တုံးတယ်ပေါ့နော်ဘယ်လိုမျိုးလဲဆိုရင်computer to computer router to router နောက်တစ်ခုက switch to switchနောက်ကွာကြကြ router to computer နောက်ကွာကြ router to computer မှာတုံးလို့ရရပေါ့နော်သူကဒီမှာတုံးပြထားတယ်ဒါကြ router နဲ့ computer မှာ cross over တုံးလို့ရတယ်နောက်တစ်ခုကကြတော့ PC ချင်း PC မှာလည်း cross over တုံးလို့ရတယ်နောက်တစ်ခုကကြ router ချင်း router မှာ cross over တုံးလို့ရတယ်နောက်တစ်ခုက switch to switch ချင်းမှာလည်းဒီက cross over ကိုတုံးလို့ရပေါ့နောက်တစ်ခုကကြတော့ straight to နဲ့တုံးလို့ရတဲ့ဟာပေါ့နော် straight to ကကြတော့ဒါကြ straight 2ကိုကြတော့သူကဒုဘမျိုးနေရာမှာတုံးလဲဆိုရင် device အမျိုးအစားမတူတဲ့နေရာမှာချိတ်ဆက်ဖို့တုံးနေပေါ့နော်အဲဘမျိုးလဲဆိုရင် computer to switch ဒါမျိုးဆိုရင် router to switch အမျိုးပုံစံနေရာမှာသူကဘာကိုတုံးလဲဆိုရင်ဒီက straight 2ကိုတုံးနေပေါ့နော်ဒီမှာဆိုရင် router to switch ဒါ switch to computer အမျိုးမှာတုံးနေပေါ့နော်အခုဆိုရင် PC နဲ့ PC ချင်းချိတ်မှာကြောင့်မလို့ပေါ်တုံးလို့ရလဲဆိုရင် cable နဲ့တွားရင်မှဒီက cross over ကိုတုံးမယ်ပေါ့နော်
เอวคลิตจะใช้ในไลเมนคลิตจะใช้ในปีวายส่วนเดียฟัดอิตาเนซิโอช่วยไปไลเมนปีวายส่วนที่มาเช่นมาจำรู้ที่มาแล้วคลิตจะใช้ในเมเดียฟัดอิตาเนซิโอเขาในปีไลเมนปอนอทำโยอเซียงปีวายส่วนที่นักคู่ใช้ไลปีปอนอเมื่อเช็คบิวไอส่วนที่กางหูที่มาในไลที่บอกท่าไลเมื่อส่วนบอกเนาะคุณน้องว่าเนี่ยได้ตัวเยอุซาลีเดมียาบอกเนาะที่มีมาร์คลีเต็นไลเมื่อส่วนคุณน้องเนี่ยปงซานได้เนี่ยในเมื่อตัวไอบีกาไอที่บอกมาส์เลียที่บอกแต่ในเมื่อส่วนยังพามีอะไรส่วนที่มา IP address มา no เซสูมาพยานี่ปอนอ่ะ no เซสูพยานจะตัว IP address มาพยานี่ปอนอ่ะ IP address มาพยานี่จะมารู้ตัว IP address ไปเมื่อปอนอ่ะ IP address ไปบัวได้เท่าคลิตเซนี่ในเมื่อปอนอ่ะคลิตเซนี่ในเมื่อส่วนยังดูปอลามเมื่อส่วนยังไอดูปงซาปอลายปอนอ่ะที่อาพิเศษแค่นี้ปอลายปอนอ่ะพิเศษถ้าคอนเฟที่อามาที่อาดัสต์ตัวสวยเท่าตัวไม่พอเนาะดัสต์ตัวเรียกได้ส่วนใหญ่ต้องไม่หาจะรอไอพีปีมาจะมุดที่อาไอพีคอนฟิจูเอชั่นในไลน์ไหมในปีส่วนที่มาไอพีอัดมาไอพีอัดปีไม่พอเนาะตัววันตัวไฟลูปีไลน์ไหมที่อาสนามแม่มาจะรอทีมูนในไลน์อยู่ไหมในไลน์ด้านในตัวออโต้ปีบีดาพิทามะ255.255.255.co สมาร์ตวาวปีบีดาพิทามะปอนอ่ะปีวายส่วนดาวเปลี่ยนไปไหนไหมดิวสาวเลยแอดไอไอพีแอดเรสท็อปปี้เมย์ปอนอ่ะเดียร์ดัสต์ตัวเรามีมาเดียร์ไอพีคอนฟิจูเอชันเนี่ยตัวเมย์ที่มาจะรอพับบิ้มเลยส่วน192.168.1.เสื้อมาตัวนักคุมตัวไปเลยแม่ปนอคุณน่าหาไฟที่นักก็หาเสียเดี๋ยวสามนักกว่าจะรอได้ที่ได้แม่เขาดูเวทอะไรแม่ปนอตัวนักคู่ก็เก็บไว้จุดใช่ตาเอาหน้าละมาเอาหน้าละสามโบอัดไว้พิมพ์สามโบยาเลสุยตัวนักคู่ก็ถ้าเกิดได้ PC 1ที่มาส่วนได้ PC 2ได้ PC 3ที่อ่ะ PC ตัวนี้มา PC 2ขอรู้ยาละไม่ยาละสามีปอนอที่มาส่วนยี่มียาอีกแล้วมีน้องคนละดาราที่มา no เซสวยเนี่ยมาที่มาไอพีเอทเปิดได้เช่นจ้าร้อ192.168.1.5สมาปอนี่ปอนอไอพีปอไว้ปอนอเดาหัวแม่ปอนอในเรื่องแม่ในปีวายส่วนยี่ที่อ่ะลีกมันมาชีเดียที่คอนเฟอเรนซ์สุดเดียที่รันสุดเดียเขาอยู่เลยไหมอันเนี้ยมาลองมาหาจ้าเนาะที่มาเป็นแบบปอนด์เนาะ PNG เป็นเป็นมาที่อันนี้มาปิดขั้วจะเป็นวันนั้นเลยส่วนที่ PC 2วันนั้น PC 2วันนั้นจะมูเบลส์เอาคอมเลยส่วนยัง PC 2เข้ามา PC 2เนี่ยนั่นหมายก็192.168.1.6สูมาเยอะเลยไหมปอนอพี่อันใดไหมที่มาส่วนยี่ที่เราไปน์โฟลูปยานาส่วนยี่ที่อุตส่าห์กีเวชิดาอเมริกาปอนอกีเวชิดาอเมริกาจะมาลดที่อ่ะเราไปน์โฟสูมาไปน์พี่อันพี่ปอนอกว่าพีซีตัวนี้มาพีซีทูขวาปอนอที่อ่ะเราไปเราตะขวาจะรอที่อ่ะพีซีตัวนี้มาพีซีทูโคลอมีอาปอนอแอปย่อที่ที่เทมาตุคิดว่าที่ท้ายเทมามาปาร์เรตช้าหายเละโคลอมิอาปอนอเดียเป็นสูงมาที่เทมาที่อันนั้นว่าเทมามาปาร์เรตช้าเอาโคจิเมสุยมิอาปอนอสันจิเมเซเว่นสูงมาโคจิไรเมที่มาส่วนตัวรักว่าสไตล์เอาสมาร์ทไลน์ปอนอ่ะรักว่าสไตล์เอาสว่าจะรอมาใช้มีอยู่รูปแบบปอนอ่ะที่มาตัว
ลี้ยงเราทบไปเลยไหมปอนอตัวเลี้ยงขอบีไหมเลี้ยงขอบีตัวเลี้ยงที่ขอบีอ่ะส่วนมาเลี้ยงยาวที่อยู่ตัวมาทลายปอนอเป็นมาเลยส่วนปากเกะปากเกะตัวลีกาขอบีปอนอตัวเรือสีละขนาดเลยสีโอปอนอคอนเนคชั่นรู้ว่าจะจะเราเตรียมใครน้องจะจะมาขอลุ่มยาปอนอที่มาส่วนที่ปอมาจะปลุเลยส่วนที่มาจะรอขอราจะจะเลี้ยงขอเลยตัวละขนาดเลยเลี้ยงน้องเลี้ยงละขนาดใหญ่ลูกก้าจะเราตะขามามาชงน้องปอนอเลี้ยงลูกขอเนี่ยมาเลี้ยงน้องเปลี่ยนทุเรียนปอนอถ้าจะรอเดี๋ยวกุมดันนั่งลงโอเชจินเอส่วนยิ่งเก็บเอาตรงเนี่ยปอนอกุมนาตองลงแทะนั่งลงแทะปูเชตอมเอส่วนยิ่งตัวสวยไข่มาตองเอปอนอดาว